খাইবে নি চানা? চানা খাইছি, আর চানা খাইবে নি? ইয়া মালিক, ইয়া মালিক। না, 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 না। তুমার আব্বারে ডাকিয়া আনিও না, তাইন চেক আপ করা লাগতো নায়। তে কে চেক আপ করবো? এই রুগী আইছইন, ইয়াল্লা, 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 ইয়াল্লা। বাবা, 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 এই যাইস না বেটা বে। ইগু কিতার লাগি, কিতার লাগি, কবার সমস্যা নি? আব্বা আইছিল কি, কিতার লাগি গেছে কি আমি জানি না। মালিক, কইলাম নু ডাক্তার, বাবা, যে রাষ্ট্র, বাপ, টেকার দরকার 5000, ও রুগী। খালি জ্বালা আর জ্বালা, বুক জ্বালা, খালি বুক জ্বালা, বুক জ্বালার রুগী বেশি, বুক জ্বালার রুগী বেশি। কিতা অইলো বে? শরীরে ইতা করে কেনে? হ্যাঁ? কফ সমস্যা, আমার কফ সমস্যা। ইয়াল্লা, কফ সমস্যা, কফ সমস্যা, বেটি মাইজি। ওলে বই, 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 কিতা দূর বাবা, হ্যাঁ? আমি ভাত লইছি, খাওয়াইয়া। ভাত লইতে কইলাম নি চা দিতে, বাবা রে। অউ কও ভাত খাইতায়, অউ কও চা খাইতায়। খাইতায় এটাই কিতা? বাবার নি কফ সমস্যা। আগে কইছি চা, অখন আবার ভাত কইরা, ভাত কইছি না, নিতে ভাতই দিলাম। যে সমস্যা করের বাবা, কফ সমস্যা। ইয়ার অনো বও গো মাই, বাবায় ভাত চারটা খাইয়া, এই কফ সমস্যা বাবার, রুগী আইলে বালা ইলা চেক আপ উকাপ করিও, নাইলে বাবারে ডাক দিও। বাবা, আইমু, 5000 টেকার দরকার। ঋণ আনছি, মানষর ঋণ মারা লাগবো আজকে রাতকে, বুঝছো নি? যাই, হায় রে কপাল, কফ সমস্যা বাবার। ভাত লো আছে, খাই দিও। যাইরাম বাবা, যাইরাম। বালা টিকে দেখিস, ডাক দিস রুগীরে বয়। ডাক্তার কই? মাই গো, মাই। ইয়ে লে লে, মনাই ভাই, কিতা অইছে তুমার? কিতা অইছে? আর কইস না রে জান। হ্যাঁ? জান? জান কে বা? হায় রে হায়, জান নাই, জান নাই। কইরাম ভাইজানর হোটেলো আনি কাইলকু রাইত খাইছলাম চা আর পরোটা, ইয়া পাক রব্বুল আলামিন, খাওয়ার বাদ থাকি পেটো যে কচলানি কচলার, অবস্থা খারাপ আমার। ও মাই, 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 ও আল্লাহ। ইয়া আল্লাহ, বেশি সমস্যা করের নি? এক জারা আঙ্গাজ করিলাও। আব্বা ভাতখানিত গেছইন, ভাতখানি থাকি আইয়ালে তুমার চেক আপ করবা। না, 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 না। তুমার আব্বারে ডাকিয়া আনিও না, তাইন চেক আপ করা লাগতো নায়। তে কে চেক আপ করবো? তুমি চেক আপ করিলাও। আমি? আমি তো চেক আপ করতাম পারি না। এরে, চেক আপ করতা পারো না কে কইছে? মাই, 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 তুমি এক কাম করো, বুঝা যার আমার পেটর ভিতরে আনি মেসিয়ে ফুটবল লইয়া দৌড়ের, এক কাম করো তুমি। ও মাই! উফ, খালি খেজা মারে। তুমার, ওই, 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 তুমার চউখ দিয়া আনি, আমার চউখ মুখা আনি, আমার নয়ন মুখা আনি, তুমার নয়নটা রাখিয়া চাও। দেখবা তো বেদনা কমি যিবো, চাও, চাও, ইটা আবার কি জাত কথা? চাইলে কিতা বেমার কমি যায়? ওই, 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 তুমি চাইয়া দেখো না। ইটা কিতা মাতো? আব্বা দেখি কুনু রুগীর চউখে চউখে চাইয়া তাইন বেমার কমাইছইন না। হায় রে হায়, আমার হি রোগ না রে গো ধন, বুঝছো না? তুমি চাও না কেনে একবার তা? ও মাই। ইটা আমার শরম করে, আমি ইলা চাইতে পারি না। ইয়া আল্লাহ, তুমি চাও। ও মাইজি, রুগী আইছইন, ইয়াল্লা, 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 ইয়াল্লা। বাবা, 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 এই যাইস না বেটা বে। ইগু কিতার লাগি, কিতার লাগি, কবার সমস্যা নি? আব্বা আইছিল কি, কিতার লাগি গেছে কি আমি জানি না। মালিক, কইলাম নু ডাক্তার, বাবা, যে রাষ্ট্র, বাপ, টেকার দরকার 5000, ও রুগী। ও আব্বা, এইন হি রুগী নায়। আল্লাহর ফুয়া, আমার আর সময় পাইলা না, গুলামর ফুয়া। ওরে বেটি, রুগী তো রুগী, খানিত যাওয়ার সময় পাইলাম না, টেকার দরকার। ইগুর মনে হয় কফর সমস্যা নায় নি? ও আব্বা, ই রুগীর নানি পেটর সমস্যা, পেটর সমস্যা। তুমি চিন্তা করিও না, যাও ঘরো যাও, গিয়া ভাত খাও। ইয়া আল্লাহ গো মাই গো, অত মাত মাতিও না, অখন অনো ভাত খাইমু, অনো ভাত খাইমু, সালামে তোরা লইয়াও কি যাও, যে কাম করলাই রুগী কিতারে দে। বাবা, বারা খাইলে নু পেটো বেদনা করবো। করতে নাই, যাও, টেকার দরকার। এক দৌড়ে গিয়া বাজারো দেখাইলিবো রে, জমিরর ফার্মেসি তো রুগী। না, ই যাইতেও নাই, গেছে কি? মনে হয় তার কফর সমস্যা, কফর সমস্যা। আয় রে কপাল, এই তো পেটর বেদনা রইছে, দিছে দেখ না, তেজি টাটা ওরা রুগী নাই। যেদিন অভাব করি, এদিন রুগী নাই। আর যেদিন অভাব থাকে না, এদিন দেখবা না মরি যিবা গিয়া। তাইলে যাইছে বনে থাকবা। ইয়া আল্লাহ। এ বেটা, আর দেখিস রাস্তাঘাটে বায়ু বাতাস ফালাইস না। বন্দে ঠিক আছে নেমনু। কই দিলা? আমি কিতা করতাম তে? আখতা আইও ইতা, আমি আটকায় রাখতাম পারি না, ফট্টারি বাড়ি। আইছে দুলাভাই। জ্বালাই লইছে। এ বেটা, তোরে নু কইলাম আর বাতাস ছাড়তে না, গন্ধে টিকা যার না কারে। গেলে দুলাভাই, আমি কিতা ইচ্ছা করি মারি নি? হে ফট করি আইছে। দূর, দূর, আবার মারি দিছে। তোরে না করছি উল্টা পাল্টা খাইতে না, খাইয়া জারতে পারতে নায়। ই উল্টা পাল্টা খাইতে কিতার লাগি আর ই ছাড়তে কিতার লাগি? আয় চল, তোরে লইয়া ডাক্তারো যাই। ওই যে রে দুলাভাই, আর ধরো না, আইও। কিতা করে ওখানে তুমি? অলিচ্ছা বালা নি বা? অলিচ্ছা, বড় খারাপ পাইলাম রে বা। রাস্তাঘাটে মানষে বাদাবাদি করে। আমি নায় রে বা, আমি নায়। কে? অলিচ্ছা, ফাদের গন্ধটা আর আপনার অসাইতো নি, বুঝছইন নি? ফাদ মারিতো নি, লাই কিতা শরম কিতা কেনে? কইন না কেনে আপনে মারছইন? দূর বেটা, তোরে কিলান বুঝাইতাম আমি। কেনে? 2022 সালে ফাদ একটা মারছিলাম, আর এখন পর্যন্ত আমার পেটো গ্যাস অয় না, ফাদ অয় না। মারছে তো এ। এই, তুই কে রে, রঙ্গিলা? আমি তা না লাবা, আমারে মাতাইও না। ও বা, কিতা করে এনে? ও সমস্যা রে বা, ও মন্তাজ আলী ডাক্তারর গেছে লইয়া যাইতাম। গ্যাস অই গেছে মনে কয় ভিতরে। ও, ও হে নি বায়ু ছাড়ের। বালা, আয়ু কমবো। এ, দুলাই, আমি আইছি। এ, তুই আবার কই যাস? ও, কি কইবে? ফেরত, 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 চালাই গেছে। এ, মতো হরিয়া, হরিয়া, হরিয়া। দূর মিয়া, দূর মিয়া। দুলাই, দুলাই, এই কোন মাঝে তো কোন দিন দিন না। এই, সকাল। ওই দুলাই, এই রে। আয় না, ও আইছে, আইছে। সব সখীরে পার করিতে নিব আনা আনা, তোমার বেলা নিব সখী, তোমার কানের সোনা সখী গো। ও আমি প্রেমের ঘাটের মাঝি, তোমার কাছে পয়সা নিব না। ও মনাই ভাই, ইতা গান বইয়া বইয়া কারে হুনাইরায়? আচ্ছা, তুমি কও চাই, ই জাগাত তুমি আর আমি ছাড়া আর কেউ আছে নি? ও, ইখানো তো তুমি আর আমি ছাড়া কেউ নাই। তে আর বুঝো না কেনে? তোমারে দেখিও আমি গান গাইরাম। ও সোনার মাই গো, আমারে দেখিয়া কিতা লাগি তুমি গান গাইতায়? সুমনা গো, সুমনা, তোমারে আমার বালা লাগের লাগিও তোমারে দেখিয়া আমি গান গাইরাম, বুঝছো? তুমি তো এখন পর্যন্ত আমারে বুঝলায় না। তুমি যে আমারে বালা পাও, ইখান বিশ্বাস করতাম কিলা? গাঁওর কত মানুষে আমার ডেইলিও কইরা আমারে বালা পাইন। হুনো গো, সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা বেগম, গাছো যদি বড়ই ধরে, তাইলে কিন্তু সবে উঠাইবো। এর লাগি কিতা সবরে তুমি বড়ই খাওয়ার সুযোগ করি দিলাইতায় না? No, never. আমি তোমারে বালা পাই মন থাকি, কিন্তু তুমি আমারে বুঝরায় না। আমি প্রতিটা দিন তোমার তনে বাড়িত কেনে যাই রুগী অইয়া, একমাত্র তোমারে দেখার লাগি। আমি তো তোমার বাপর কাছে যাই না, আমি যাই তোমার গেছে। আচ্ছা, বিশ্বাস করমু, তবে একটা শর্তে। কিতা শর্ত? তুমি যদি আমার লাগি ও ফুসকুনির মাঝে ঝাঁপ মারি পড়তে পারো, তাইলে আমি বিশ্বাস করমু। তুমি কইতা চাইরায়, তুমি আমারে বালা পাইবায়, আমি যদি ফুসকুনিত যদি ফাল মারি পড়ি যাই? হ্যাঁ, ফাল মারি পড়ি গেলে। শিওর? শিওর। পড়িস্তাম? পড়ি যাও। তে ঠিক আছে, আমি পড়িয়া তোমারে দেখাইরাম। পড়ো, পড়ো। আমার ভালোবাসা প্রমাণ দিরাম আমি যে তোমারে বালা পাই, বুঝছো? আমার মোবাইল মোবাইল সবটা তো হচ্ছে। আমি কিন্তু জানো নি সুবর্ণা, আমি কিন্তু হাতরা উতরা পারি না। আমি ফাল মারি কিন্তু পানিত পড়ি দিরাম। পড়ো, পড়ো, পড়ো। হ্যাঁ? দেখতাম কত যদি আমি আনি মরি যাই ডুবিয়া, এর বাদে ইতিহাস গড়িয়া যাইমু, আমি তোমারে বালা পাই মনে প্রাণে। ঠিক আছে, পড়তাম তো? হ্যাঁ, পড়ো। দেখি আমি পড়রাম কিন্তু। হ্যাঁ? শিওর? শিওর। ইয়া আল্লাহ। ধরলা কেনে? হাছাও পড়ি যিতায় নি? তে পড়তাম না, তুমি কইলায়। যাও, বিশ্বাস করলাম। আমিও তোমারে বালা পাই। হাছা? তোমার মন আমারে দিলাইছো? ও। আমার বাবা, ইবাদি ফুকপাড়ার আফসর আলী মামারে বালা পাও। আর ইবাদি তাইনরে বালা পাও। অখন কও চাইন, তোমার একটা মন কয়জনরে দিতায়? হাছা কথা। একটা মন কয়জনরে দেওয়া যায়, বন্ধু জিগাই রে তোমায়, একটা মন কয়জনরে দেওয়া যায়। আমার একটা মন, তবে হ্যাঁ দিছি, তোমারে দিছি। আর হিগুর লগে আসলে আমার মন থাকি ভালোবাসা নাই, খালি মুখ থাকি। ওগো, কইরায় তো মুখে বালা পাও, আমি নু দেখি ফুসকিনি ফারো তানর লগে গিয়া গপ করো। কিতা গো? সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা বেগম, ইতা কিতা গো? তুমি উঠিয়া কইলায় মন থাকি বালা পাও না, তোমার টাটকা মনরে আমারে দিলাইছো। তাইলে তার লগে কিতা ফুসকুনির ফারো গিয়া গপ করো? আচ্ছা, আমার ভুল অই গেছে, ইলা ভুল আর কুনুদিনও অইতো না। আর আমি তোমারে আগ থাকিও বালা পাইতাম, কিন্তু কইতে পারতাম না। তুমিও তো আমারে কইতে পারতায় আগে। আমি তো কইতাম কিতা, আমি তো তোমার তনে বাড়িত যাইতাম, কিন্তু ই সুযোগ তো পাইতাম না, বুঝছো নি? অখন তো তার লগে আর দেখা সাক্ষাৎ অইতো না। না। খালি কারে বালা পাও? মনাইরে। আচ্ছা, ঠিক আছে, আমিও বিশ্বাস করলাম। চান সুরুজ সাক্ষী রাখিয়া কও, আমারে তোমার মন দিলাইছো। দিলাইছি। শিওর? শিওর। ওয়াদা? দেখরা নি বা, ওয়াদা লইরা না, ও তানর লগে প্রেম আছে। না, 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 ওয়াদা। ঠিক আছে? ঠিক আছে। দেখিও কুনু জাগায় বেইমানি করিও না, নাইলে কিন্তু এক বাড়ি মারি মারি ফালাই দিমু। ঠিক আছে, যাও, কই যিতায় অখন? ঋতু তারা বাড়ি। যাও, তাড়াতাড়ি আইও, যাও। আচ্ছা। আমি তোমার বাড়িত যাইমু, গিয়া তোমারে দেখতাম, যাও। আচ্ছা। অত চক্কর দিতে তোমার বাড়ি আর আমার বাড়ি, তোমার বাপর কতদিনকুর রুগী অই, প্রেমর রুগী অইতে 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 অবশেষে আমার প্রেম অই। এ বেটা। কিতা? হাছা করি ক চাই, তাইরে তুই দেখছস নি আতর আলীর লগে প্রেম? বা। ও আতর আলীর লগে তাইন গপশপ করইন। গপশপ করইন আর করতো নায়, বয়স শেষ খেলা, আর ইতা যেতা দেখছস আর কেউরে কইস না, বুঝছস? কারবারি করো, কারবারি, আয় কই দিতে। আল্লাহ, আমি বড় অভাবী, আমার অভাবরে তুমি দূর করিয়া দাও। আল্লাহ, আমি ডাক্তার অইয়াও আমার ঋণ মারতাম পাররাম না রে বা আল্লাহ। আল্লাহ, আস্তা দিনর মাঝে দুগু রুগীও দেখছি না। আল্লাহ, আইজকে নু বেশি ঋণর মাঝে পড়ি গেছি, ও তার লাগি রুগী আর না, নাইলে দাইরে সেইসে আইয়া পড়ি থাকইন দেখতে দেখতে হেরান। আল্লাহ, 2 টেকা বিজি দিয়াও এগু রুগী ডাক্তার দেখানি তার না। আয় আল্লাহ, আইজকে যদি 5000 টেকা মখলিসর না দিতাম পারি, আল্লাহ, জুতা দি বাড়ি আইবো। আল্লাহ, রুগীর ব্যবস্থা করি দেও আল্লাহ, আমি তো ভালা একজন ডাক্তার রে বা আল্লাহ, গাঁওত বউত মানষর চিকিৎসা করি। আল্লাহ, মেহেরবানি করিয়া আমারে রুগীর ব্যবস্থা করি দেও আল্লাহ, আমার ঋণরে তুমি মারার তৌফিক এনায়েত ফরমাও। আমিন। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। 1400 টেকা, 1400 বাবা রে, 1400, 1400, বেমান না নি তুমি? ও বা, ও মন্তাজ আলী ডাক্তার, রুগী দেখলায় না, দেখার আগে কও 1400, কিতার 1400? এই রুগী দেখছি না নি, ঋণর চাপ, ঋণর চাপ, মাথাত 5000 টেকা ঋণ, তার লাগি বেউসর দিন দে মারি দিছি না নি। ও নি রুগী, তোমার কিতা সমস্যা? আমি প্রেগনেন্ট। প্রেগনেন্ট? আলহামদুলিল্লাহ, খুশির সংবাদ, তুমি তো মা হতে চলেছো। এই, ইগু মা অইবো কিলান, ইগু ফুয়া বে। ও, ভুল করিলিছি, তে তুমি রুগী নি, তুমি প্রেগনেন্ট। দেখি রে বা, আমি রুগী। এই, এই রে বা, ডাক্তার না, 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 যাওয়ার কাম নাই, যাওয়ার কাম নাই, আমি দেখি 5000 টেকা ঋণর চাপ। আমি রুগী বা, তুমি নি, তুমি নি। ইয়াল্লা, ইয়াল্লা, গ্যাস মারিয়া জ্বালাইলিছে, ই গ্যাস আল্লাহ রে। আমি বা, আমার গ্যাস। ইয়াল্লা, তে তো তোর কফর সমস্যা না, লিভারের সমস্যা। না, বাজা পুরা খাইছি বেশি। দেখি। দে রে ভাই, দে। ভালা করি গ্যাস বার করি দে। ইয়াল্লা, জ্বালাইলিছে রে, জ্বালাইলিছে, অবস্থা বেশি খারাপ মনে হয় না। ইয়াল্লা, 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 না, টিকা যাইতো না, টিকা যাইতো না, উবা রাখ, উবা রাখ, উবা রাখ, আমি দেখি দে, দেখি দে, দেখি। হ্যাঁ? তুমি না খাইতে টিপাই দিলে। তুমি না জ্বালাইলিছো। সকালে কিতা দি খাইছো? চানা খাইছি, চানা। ইয়াল্লা, বাজা পুরা খাইছো, তো টাটা বালাইছো। বাজা পুরা খাইছো, তো টাটা বালাইছো। দেখি, বাত, বাত বিরাট। চল না, আমার বড়া। বাত বিরাট। তুই যাবে? মালিক আল্লাহ, খালি গুটুর, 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 বেটার বাজে ডাকের বে, ভাই, উঠ, পালা, তোর ঘরের বেলা, দেখে। আল্লাহ, শক্ত, শক্ত রে। আর খাইবে নি চানা? চানা খাইবে, আর চানা খাইবে নি? ইয়া মালিক, ইয়া মালিক। অইছে রে বা ডাক্তার, আর ইগুরে দি ছাড়াইও না, গন্ধে লইলিছে এমনু। উবা রাখ, উবা রাখ, লাইট। দেখি। ইয়াল্লা, অবস্থা খারাপ রে, অবস্থা খারাপ। চাই খিচুড়ি খাই, পাতলা খিচুড়ি খাই, পাতলা খিচুড়ি খাই তো। অখন কিছু মারতে আমি মারছি না। আমি মারছি না রে বো। আমি ইচ্ছা করি মারছি না রে বা, যাতাযাতির মাঝে বারই গেছি। আল্লাহ রে আল্লাহ, গ্যাস ছাড়ছত আমার নাকে দি গিয়া আমার পেটর রিয়েকশন করছে। কফাসর, তোর কফাসর, যা, যা বাড়ি যা। ঔষধ লিখিয়া দিলাও। ঔষধ দিলাম। ওগুলোর মাঝে, যা মালিক। ও গ্যাসর ট্যাবলেট দিছি রে বা 25, 25 খাওয়াইও না, কমসে দুইটা খাওয়াই, জাগি, জাগি, জাগি। ইয়া আল্লাহ, একজন মানুষও পাইয়ার না। কারে যে রুগী বানাইয়া যে লইয়া যাইতাম মন্তাজ আলীর বাড়িত, মন্তাজ আলী ডাক্তার, রুগী কারে বানাইতাম? ওদিকের মতই যা। এ মতই ভাই, কিতা ভাই? কিতা অবস্থা, ভালা আছো? আছি ভাই ভালা, কিতা খবর? তুমারে তো তুকাইরাম ভাই। তুমি খাড়া কিতার লাগি না রে ভাই? তুকাইরাম তুমারেউ আমি। কও কিতার লাগি? ওবা, মতই ভাই, বেটা গাঞ্জা উঞ্জা খাইছো? না, উপাস। উপাস? কেন উপাস? সকাল তো নি উপাস। টেকা নাই, টেকা নাই। টেকা নাই? আমি তুমারে টেকা 100 দিমু। হ্যাঁ? টেকা 100 দিমু। দেও, দেও 100 টেকা। আগে হুনো, তে কাম করি যাইতে পারবায় নি? কিতা কাম কও? কামটা অইলো গিয়া ভাই, আমি তুমারে কই। কাম একবারে কষ্ট ছাড়া। তুমারে আমি রুগী বানাইয়া মন্তাজ আলী ডাক্তারর গেছে লইয়া যাইমু। তুমি রুগীর অভিনয় করবায়, বিনিময়ে টেকা 100 নগদ নিবায়। না রবো সোনা, রুগী টুগী অইতাম। পরে যদি আল্লায় হাছাই রুগী বানাই দেইন, পরে কিতা করমু? টেকা বউততা খরচ অইবো। 100 টেকা, না বা 100 টেকার লাগি অভিনয় টভিনয় করতাম না। টেকা 1000 দিবায় নি? ইয়া মালিক, কি 1000 টেকা নিবা? এমন এক মাত মাতায় রে ভাই, টেকা 100 আছে, নগদ দিলাইমু, যদি আমার লগে যাও তুমি। অখন দেখো কিতা করতায়। না রে ভাই, না, না, একবার কইছি, বারে বারে কইতাম পারতাম নায়। গাঞ্জা খাইলাম না, বাস খালাস। এর লাগি অত অস্তানি মতো ইমার অভিনয়। তে যাও রে ভাই, অইতো না আমারও, দেখি অন্য কেউরে পাইনি। দেখো পাওনি খাই। টেকা 100 দিমু, রুগী বানাইমু, খালি রুগীর অভিনয় করতো, আর আমি বেটার ফুড়ি লইয়া প্রেম করতাম। কত কায় কাহিনি, 100 টেকায় বেটা রাজি অইল না। কারে যে পাইতাম। বুঝলাম না, অভিনয় কিতা আমার দুর্বল না কিতা? ডাকলো কুলো না দেখি, আমি নিজে ডাকিয়া গিয়া মারি যাই। ও মনাইসান, মনাইচান রে। হ্যাঁ, কিতা বা? ও মনাইচান, কাম কর, টেকা 200 দিলা ভাইরে। ও কইছে নি 100 টেকা দিমু, যদি অয় তাইলে ইয়েস, না অইলে নো। আমি অন্ধ ছাড়া রুগী বানাই বাবা, অভিনয় করতে কষ্ট আছে রে বা। তুমি কিওর কষ্ট করতায় বা? আমি যেখান কইমু অখানউ। তুমি খালি বইবা, বেটায় চেক আপ করবো আর আমার কাম আমি করিলিমু। চেক আপ করবো, 150 টেকা দিলে যাও। না ভাই, 100। আচ্ছা, ঠিক আছে, 100 টেকায় আমি রাজি। ও মনাই, একটা কথা ভাইরে কও চাই, আমারে যেন তুমি রুগী বানাইয়া নিরায়, তুমার লাভ কিতা রে ভাই ইখানো? আরে ভাই, তুমারে লইয়া যাওয়ার কারণ অইছে গিয়া, তুমি রুগী, মন্তাজ আলী ডাক্তার, তুমারে তাইন চেক আপ কররা, পরীক্ষা কররা, আর আমি আমার প্রেম করলাম বেটার ফুড়ির লগে। মনাই, এক কাম কর, তুই যা রুগী, আর আমি যাই প্রেমিক, মানে তোর জাগাত যাই গিয়া আমি, আর তুই আইও আমার জাগাত। 100 টেকা লাগতো নায়, ভাইরে 50 টেকা দিলে অইবো। হুনলায় নি গো সোনার মাই, রাইত অইলে খেতা নাই, খেতা নিল খে, মনাইর বিলাই না কিতা করছে, বুঝছো তুই মতর উপরে মুতিছে। আমার প্রেমিকার তুই কে প্রেম করতে না নি? আমার ওলা না রে শখ লাগছে, তুমার টেকা 50 টেকা দিতাম। দূর ভাই, উড়িয়া যা, উড়িয়া যা। বুঝছস না? পয়লা তুই দেখলাম প্রেমিকের আর প্রেমের অভিনয় নি করতাম পারি। ও ভাই, একটু প্রশিক্ষণ লে। হুনো, তুমারে টেকা 100 দিমু, তুমি রুগীর অভিনয় করবা, বেটা তুমারে চেক আপ করবো, যদি অয় তাইলে আমার লগে চলো। আটো। ঠিক আছে? রাজি দেওয়া ভাই, রাজি আটো। আটো। চলো তো আমি। আও, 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 আও। গাঞ্জা খাইলো আমার। ডাক্তার করে ডাকছে গো। জীবনের পয়লা দেখলাম। যাতাইতে, যাতাইতে করে রস পাগল হয়ে যায়। কিছু আরাম তো পাইছো? ও শোনা রে, ইটা আর আমার দরকার না, যাতাই করে রস পাগল হয়ে যায়। এ বেটা, এই, ইনো হুতি রইলে কেনে? বাড়িত কেউ হুতবে নে? হায় রে হায়, বড় বিপদর মাঝে আছি। সারাটা জীবন তোর বাপে জ্বালাইয়া গেল, ও তুইও আমারে জ্বালানিত লাগছত। এরে বাস না, বাবা ভাই না, তুমার বালা না লাগলে তুমি যাও গিয়া। ডাক্তারি করে ডাক্তার উলাসি পানি মারছে গো, সব তো পাগলি যে। তুমি যাও গিয়া, আমি আমার ফ্যামিলিরে গিয়া কইবো, যাও গিয়া, আমার ভালা লাগে না। এই, কিতা করতে যাইছে না নি? না রে, না। ভালা লাগে না। এই, উঠোস না কেনে? কে বেটা বলছে, কে বলছে? আমার তো বউ ভাই তো। তোর বউ ভাই তো তোমার মারতি। মারতি নাই। আয়, বাড়িতে আয়, বাড়িতে আয়। কি বলছে? আহ, আহ। কিতা করতাম রে বা, সোনা দেও জ্বালার মাঝে লইয়া পড়ছি। কিতা বলি চাচা? সম্পত্তির লোভে হালারে মারিয়া এই রাস্তাত ফালাই দিছো। তুই রে বা আন্তাজে এক মাত মাতিস না। আমি কত বিপদো আছি আমি জানি। হালারে মারতাম কেনে? আন্তাজি মারতাম কেনে বা? যা চউখে দেখরাম তাও তো মাতরাম। আমার বা, এমড়া দেখরায়। ইগুরে লইয়া কত বিপদো আছি আমি জানি। ইগুর বায়ু ছুটে। ও গেছলাম ডাক্তারর গেছে লইয়া। ও আইয়া ডাক্তার তো নে। ও, ও বা, আমার গেছে তো লাগের কিতা খাওয়াইয়া বাইচ্চা কিতারে মারিতে আছলায়। জামাল গুটা খাওয়াইলিছো না কিতা? আহ, আহ, মনে হয় আমার মউত আইছে। বাবা, আ বাবা, আমারে ডাকরায়নি। ও তো সকাল যাইতাম না। তুমার ফুরির জামাইর কলিজা খাইয়া যাইনি। কিতা খাওয়াইছে আর গ্যাস চিবিলাইছে ডাক্তারে। এ বেটা, ওই যে আর কুকাইস না। এই, তুই কই যাইতে রে বা, যাগি। ও বা, যাইমু, তুমি পাগল অইলা কেনে? তুমি হেদিন চার হোটেলো কইলায়, তার বাপে তুমারে জ্বালাইছইন, তার বাপরে তুমি মারতে পারছো না। এখন হে তুমারে জ্বালার লাগি তুমি তারে কিচ্ছু খাওয়াইয়া মারিলিবা। কিতা কইলা? ইটা গুলামর গুলাম। তুই আমারে কিতা খাওয়াইলিছো? তুমি আমারে মারতায়। বা, তুমারে মাইরো। আমার আবার গিয়ে তুমারে মার খাওয়াইবো। বলে। দিলে কি বারোটা বাজে যাও। ও যাও, এখন গিয়া সামলাও। যাও। তুই তো ফেস লাগাইয়া দিলে বেটা। আমি ফেস লাগাইলাম গো, আমি তো হাছা মাত মাতলাম। আরে যা তুই। আমি যাই। কি একটা বিপদো ফালাইছে আমারে, দেখো চাই। বুঝলাম। আও কি ডাক্তার সাহেব, আছইন নি বাড়ি? আছি, আছি, কেরে বউ? ইয়াল্লা, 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 ইয়াল্লা। ও বা ডাক্তার সাহেব, কম্বল সমস্যা। বও, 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 বও। বও, বও, বও। রাম মতো। ইগুর আবার কিতা অইছে? রাস্তা ধরি মাথা ঘুরিয়া পড়ি গেছে বাবা, বুঝছো নি? মাথা ঘুরা, ইয়াল্লা, ইয়াল্লা, রাস্তা ধরিলে গতর গতর করে না, ইয়াল্লা, চাবা চুবা নাই। ও বাবা, ইয়াল্লা, পানি আনে। দাঁতি লাগি, দাঁতি লাগি। ওই, ও বেটি, আমি পানি লইয়া আই। আমি লইয়া আই, আমি লইয়া আই। তুমি দেখো, তুমি দেখো। কিতা অইছে রে বুঝ? উমা বালা, দেখি কপাল সমস্যা নি? ইয়া মালিক, ই তো দেখরাম রে ফুত, তুমার আস্তা ভিতরে জঙ্গল। তুমারে তো মানষর কুনু কাতারও লাগে না। সাদা খাও। সাদাও খাই না। তে কিতা? মদও খাই না। তে কিতা? হিরোইনও খাই না, ট্যাবলেটও খাই না। গাঁজা খাই, গাঁজা। আমি রাজা। খাইছে, খাইছে, খাইছে। ও, তুমি গাঁজা খাও না নি? ই কথা ভুল কইবায় কইলে, গাঁজায় তুমারে নু খাইলার, ওই যে চাবা চিরত নাই, আখড়া স্যার, আখড়া। ইয়া মালিক, অবস্থা খারাপ বেটা বেতর, ইতা তো নার কন্যা লাগের তোরে। বাবা। শ্বাস ফালা, শ্বাস ফালা, ধীরে শ্বাস ফালা, ধীরে ফালা। শ্বাস বন্ধ। দূর বেটা, ধীরে ফালা। মাইরো না, না করলাম। ভাই বেটা। তোমার অনো আইছি আমি রুগী। ইয়াল্লা, কফর সমস্যা আছে রে পুতে, কফর সমস্যা আছে। ইয়াল্লা, তুমি? আমি? কিতা অইছে? চমকে উঠলা কেনে? আব্বা তারে দেখছইন না নি? হায় রে, তোমার আব্বার গেছে বুঝছো নি, রুগী এগু লইয়া আইছি। আমি আইজকে আর নিজে রুগী অইছি না। মতরে 100 টেকা দিয়া বুঝ দিয়া তারে রুগী বানাইয়া তোমার আব্বার কাছে দিছি। তোমার আব্বা চেক আপ করার, আমি অখানো আইছি। যে বুদ্ধি রে সোনা, আমার আব্বার চউখ ফাঁকি মারিয়া তুমি আইছো। আমি তো বিকালে এমনেও তোমার লগে দেখা করাত গেলাম নে। হায় রে হায়, হুনো এখান কথা কই। পাখি যখন উড়ে যায়, নিচে থাকে ছায়া, মনের মানুষ দূরে গেলে লাগে খালি মায়া, বুঝছো? তুমি কইরায় বিকালে আমার লগে দেখা করবা, এর আগে আমার জানো ছটফটি ছটফটি করে তোমার লগে দেখা করতাম করি। তাইলে কি বুদ্ধি করিয়া তো আইলা? অইছে, এখন দেখা তো অইছে, যাওগি, আব্বায় হুনলে আমারে জানে মারিলিবা। যাইমুগি, যাইমুগি, যেহেতু অত কষ্ট করি আইলাম, যাইমু। তে এক কাম করো, এক মগ পানি। পানি খাইতায় নি তুমি? আমি খাইতাম না, মতরে খাওয়াইতাম, তো পানি দেও। দিতাম নি? অয়, অয়, এক মগ পানি দেও। গেলাসো না, মগো দেও। মগো দেও। ইগে পানি খাওয়াত লাগলে এক মগ খা। গেলাস দি অইতো না। ও, পানি নেই। আচ্ছা, যাই কি? আসি দিতে হইলে। আচ্ছা, যাওগি। না, বইতাম কত সময়। তোমার এ ও আয়, আসি আমারে পাগল করলা। যাইতাম কি নি? যাওগি। বিকালে আইবা তো? আচ্ছা, বিকালে। শিওর? যাওগি, তাড়াতাড়ি যাওগি। ইয়া, ইউলি লাগাইলা এখানে, তুই বস। ইবাতে কেউ না, পোস্টার থেকে আই না। না, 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 না। যাওগি, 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 যাওগি। আল্লাহ, আল্লাহ, আল্লাহ। আস্তা একটা পাগল রে সোনা। নাম্বার ওয়ান মতই খান অভিনেতা। দেখি যা। মতই? ঠিক আছে, তুই পানি খা। পানি আনতে দিয়া খাবা। খাবা, এ গাঞ্জা তারে খাইলার, বুঝছো নি? হে গাঞ্জা খায় না, গাঞ্জা তারে খাইলার, হ্যাঁ? নিজেও খাইতে পারে না। ঠিক আছে নি? আচ্ছা, যাই। এবার আমি সেখান থেকে যাই কি, যাই কি, যাই কি? রাস্তা তুমি না আইও। ও, ওর মধ্যে আর কি লাগতো না, কেনে? দিমু নে রাস্তা। কেনে? এ তো ভালা অই গেছে বা। পানি খাইয়া ভালা অই গেছে। ঠিক আছে নি? ও বেটা, হ্যাঁ? আমি দেখি যে আমার টেকার দরকার। দূর বেটা, উবারা। ওই যে, ওই যে, এই, এই, বুঝলাম না। ও বেটি সুমনা, আমার ঘরর পানি ঔষধ অই গেছে বে। পানি খাইয়া কমি গেছে, আর ভিজিট ছাড়া কুনু আলারে পানি দিত না। বুঝছো নি মতই? এই, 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 এই। এই ভাই, এই, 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 এই। কিতা বা? ই গরু টানাটানি করছ না রে? গরু টানাটানি করমু না। আমার গরু খালো পড়ি গেছে, আমি টানমু না নি? তোর গরু? অয়, অয়। না রে, তোর যদি গরু অইয়া থাকতো, তাইলে তো গরুয়ে প্রমাণ দিল নে, মালিক চিনল নে, তোর গরু তোর কথা হুনলো নে। ই গরু তো তোর নায়। খালো পড়ি গেছে, হে বেজুইতো পড়ি গেছে। আরে বাবা, সবটাই বুঝি, সবটাই বুঝি। বাবা, আচ্ছা, তোরে আমরা চিনা আছে, তুই গাঁওর বহুতটা মানষর চুরি করস, তুই তো ই গরুর মালিক নায় রে। তে মালিক কে? তুমি না কিতা মালিক? চুরর মাউকর বড় গলা, আরো মাঙ্গইন দুধ আর কলে। এই, আমি কেনে মালিক অইতাম রে? ই গরুর মালিক অইলো গিয়া ও বাড়ির কনাই ওতা। হুনো মনাই ভাই, খামোখা বেজাল করিও না। ই গরুর মালিক আমি। সেম গরু তারার আছে, ঠিক আছে, আমি মানি, কিন্তু ই গরু তারার নায়, ইটা আমার রে বা। বুঝলাম রে, সবটাই বুঝলাম। যেমনে আমরা দেখিলিছি, অভিনয় কররা, নায় নি? বাজার দেখানিত লইয়া যাইতে আছলা গরুরে, বুঝি না আমরা, সবটাই বুঝি। বাবা, এককালে ই লাইনো আমি আছলাম, আমি বুঝি সবটা। তোমার লাখান সবরে মনো করো না কিতা? উবাই দিরা চিল্লাইস না, তুই কইলে তোর গরু অপমান অইযিবো। ও চাচি, এ কনাই, এই, ওবা আছে নাই? এই যে মনাইয়ে ডাকের তোরে। কিতা বা ডাকলা কেনে? ও গরু তুমরার নি রে? ওই, ই গরু তো আমরার। হ্যাঁ? কিতা রে? চুরা বাইচ্চা। তুই নু পয়লা উঠিয়া নু কইলে ই গরু তোর। ওগুলা তোর। ওই বা, এই, ভালা করি দেখ। ভালা করি দেখিয়া ক। দেখ, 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 দেখ। ইগুলা তারার। না ভাই, ইগুলা আমরার নায়। হ্যাঁ? আমরার নায়। কইলাম রে বা আমি, তারার গরু same. Accidentally, sorry, sorry. দূর রে বা, কইলাম ই গরু তারার নায়, ই গরু আমরার। তারার সেম গরু আমরার লাখান আছে। আস্তা গাঁও তোর ফাউলামি, অন আমার লগে এলাকা গেছে ফাউলামি। কিরে, আমার তুমি চুর অইলা করি আমি চুর অই গেলাম না। এই, চুর বলবি না, আমারে না করলাম। আগে এককালে ছিলাম চুর, এখন চুর না, বালা মানুষ অই গেছি। কিতা অইছে বা? অনো কিতা অইছে? আর তুমি তাইন মাইর করো কেনে? এ বেটা, চামচিকা কালা বান্দর হুন। ঘটনা অইছে গিয়া, ইখান আমরা মাইর কররাম, আমি আর মতই মিয়া বাদে আইরাম। এর মাঝে দেখি আরো শালি অখানো গরু টানাটানি করে। আমি তো উঠিয়া কইলাম, "তুমরা গরু লইয়া যার গি বাজারো।" কয়দিন আগে তো হে গরু চুরিত ধরা খাইল। ওতার লাগি আমি আটকাইলাম, অখন তুই আইয়া উঠিয়া রে নাই গরু তারার। তাইলে তোর গরু রে বাবা, তোর ঠিক আছে, অখন তুই বাজারো লইয়া যা, যা, তা কর, আমরা যাই আর কি। বাবা, বারবার আমারে চুর কইও না। আমি ইনো ফাঁসি গেছলাম, ইনো গেছলাম তাইর লগে আমি প্রেম করাত। আর তার বাব্বায় ধরিয়া নানি আমারে চুর কইয়া পিটিলিছইন কত সময়। আর কিচ্ছু নায়, এটা ষড়যন্ত্র আছে। ওই রে ভাই আরস, তুই মানুষ কিন্তু সরস, আর ফাইলিছে নানি নিরস, ও মারছে। Accidentally, sorry, accidentally, sorry. ই তো দেখি আমি যেবায় যাই বায় ফাঁসিবা। অখন আমার গাত আমি ফাঁসি দিলাম, আমারে কইরা চুর। অখন এক কাম কর, তুমি দেখরায়, তুমি সব মুখায় ফাঁসি দিরায়, যেবাদি এবাদি গাতো পড়ি দিরায়। তুমি সিন্নুনি মানা, বুঝছো? যে আর কি সিন্নুনি বাটিয়া মানুষ ঠেকাবা, দেখবা তো ভালা। যাও গি, যাও গি, যাও, অন্য অনো ফাউলামি করো। ভাই, আর অন্য অনো গিয়া ফাউলামি করো রে বা, যাও। দূর বেটা, বেশি না। এই, কিতা রে? তুই আন্তাজি ইয়া কইলে বেটা। আমরা গরু নি? এই ভাই, এ তুমরার গরু অইবো কিলা? ইটা আমরার গরু। যাও ভাই। লাগে তো আমরা, দূর। এই ভাই, তোর লাগি বেটা আজকে ফাঁসি গেছলাম। কথা হুনস না ভাই। এ আফজল, এই! এ খাড়া বে, খাড়া। না, খাড়াইতাম না। এ খাড়া। আমি মাইজিরে গিয়া কইমু, মাইজি মরিগেলে সব সম্পত্তি আমার ইচ্ছা। তোমার ইচ্ছা না। গুছা করিস না, গুছা করে আজকে কেনে? সব পাগল ছাগল লইয়া আমি বড় বিপদো আছি। ইয়া! পাগল ছাগল কইরা? আমার বাপরে তুমি পাগল ছাগল কইরায় নি? আর আজ জীবন আমার বাপরে দাদা ইয়ে সম্পত্তির লুভে। আমি কে মাইজিরে কইমু? মাইজিরে গিয়া কইমু সম্পত্তির খানা করি তোমার ইচ্ছা না। কেমনে আন্ডার সম্পত্তি লুটে পিটে খাইরা? মাইজি মরিগেলে সব সম্পত্তি আমার নামে দিয়া যাইবা। যা, যা, কইস, কইস। আমার জানে আর জারের না। যে সাবায় যা, আমিও যিরাম গিয়া। আমার বইনরে কি আমি লই আইতাম, তোমার ঘরে রাখতাম না। এই, এই, ও ভাই, আরে, ও ভাই, আয়। রাগ করিস না, আমি তোর দুলাভাই না নি? হুন, তুই কিতা খাইতে আমারে ক, আমি বালা ইলা খাবাইমু তোরে। উবো। দাওয়া, অলিচ্ছা। কিতা? হুনো, বুঝলাম সম্পত্তির লাগি পিছে পিছে দৌড়ায়। বাজান, চাইরগে যে পেশাব করে, একদিন ধরতে পারো না, আর জীবনে ধরতে পারতা না। তার বাপ যে পাগল আছলা, সম্পত্তি কেনে আলার বা সাইন লইলে না। ইগুর ওরা পারতা না বাজান, ইগু মাল খুব চালু। উনতে নিয়া লেলা কালাম গুড়, আমার লাগান চালাক দুনিয়া আইতি না, দেখাবি গুজতি আড়ুয়া, বড় এলে সিধা হইবা, তুই লেলা। বেবার, বেবার। বেবার, বেবার। লাগাইবে। না, না, তোমারে কইলাম। কালা উলা, কালা বেটা। আফজল রে আফজল, আমি কালা নায়। কালা অইলেও আমি জগতর বালা। অউ কালা দেখিয়া তোর বাপে আমার বিয়াও দিছে। এই, তুই আমার হালা, আমি তোর হালা নায়। ওবা, মামুজি এটা কথা কই। তোমার বাপে তোমার বইনরে যেন বিয়া দিছইন, বেটার সুরত দেখিয়া, কালা দেখিয়া বিয়া দিছইন রে ভাইজান, বুঝছো? বিয়াত গেছলাম আমি, হাফ প্যান্ট পিন্দা গেছি আমি, আর গেঞ্জি একটা। ও বুঝলাম, দূর, আনতে পারছি না। তে আমি কই আছলাম, দেখলাম না। তুমি মনে হয় দুনিয়াত আছলায় না রে ভাইজান। কিও রাসিন, শরমর কথা আর কিতা কইতাম। ই সময় সিলাগরও নতুন অইছে। কিওর বেটার উঠলেন? তে আমি তো কি দেখলাম না, আমি তো কানা আছলাম নি। আরে বাবা তুই রে। গেদা আছলে গেদা, ইতা বুঝতে না রে বা তুই। বুঝতাম না কেনে, আমি তো বুঝলাম না, আমার তো চউখ আছিল, দেখলাম না নি আমি। দূর আর ওরা, ওরা কোন না। ইয়া! ও ওখান কি আমি আমার বন্ধু লিখি। এই, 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 হালা রে বাজাই, এই তোর বন্ধু কে কইছে, এই হালা। এই, রাগ করো শুনে, হালা, হালা। হায় রে, ইশকে না চায় রে অলিগলি চাচা। সম্পত্তির লোভে জোয়ান তনি বুড়া অই যায়। মাগার সম্পত্তি পাইলে না, অউ সম্পত্তির পিছে পিছে দৌড়ায় রে বাজান। আমি আমার রাস্তায় আটি। নাফা একটা খাওয়াইলা। একটা করে তিনবার। নাফা। ইয়াল্লা, তুমি কাকে গো? তুমি কাকে গো? ইন্না লিল্লাহি, জীবনা। জীবনা কইবে। বাবা, তুমি কে? মুখ বন্ধ কর, নাইলে জবো করি ফালাই দিমু। ইয়াল্লা, ইয়াল্লা, মুখ বন্ধ, মুখ বন্ধ, মাইনা বাবা রে বাবা, তোরা কি সময় আমার ঘরো হামাইছো রে বাবা, আমার ঘরো কুন্তা নাই। আমার বউর আধা ভরি সিনা আছিল, আমি বেচিলিছি। আর আমার ফুরির নানি রিং এক জিরা আছিল, অখান বেচিলিছি। 8,000 টেকার ঋণ আছিল রে, আমার ঘরো কুন্তা নাই। পিয়াজ আছে 2 কেজি। ও মিয়া, তুমার পিয়াজ দিয়া আমি কিতা করতাম, হে? আমি যেখানোর লাগি আইছি অখান, বুঝছো? আমার কথা যদি উল্টা পাল্টা কুনু কিচ্ছু যদি করো, তাইলে এক সেট মারমু, করলে আবার অন্য জাগাত ফালাই থুই। ইয়াল্লা, ডাকাইত, মাইকে এলান দেবে, ডাকাইত বে, মাইকে এলান দেবে। এই! বাবা, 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 ইতা করি না রে ভাই, ইতা করি না, তোরা কি জমে রে বাবা, ইতা করি না রে বাবা, বাবা, বাবা রে ভাই, ইতা করি না, লগে চুপ, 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 রে বাবা। চুপ, চুপ। বাবা, বাবা, ইয়াল্লা। লা, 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 এই, ই দাঁত থাকি বাঁচতে চাস নি? আরে ভূত। বাঁচতে চাস? আরে ভূত, তোরা কি জমে কিতার লাগি আমার ঘরো হামাইছো রে ভূত? তাইলে এক কাম করতে। কিতা করতাম রে ভূত? তুই যদি বাঁচতে চাস, তোর ফুরি যদি বাঁচাইতে চাস, তুই কালকে মনাইরে খবর দিও খানো আনি। ই আনিয়া? আনিয়া তোর ফুরি মনাইর গেছে বিয়া দিবি। ওটা না রে বাবা, নাই। হ্যাঁ। না রে ভাই, না। এই! ও বাবা, আল্লাহ, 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 দাঁতি দিনা মুড়ে বিয়ে কেন? আল্লাহ, আল্লাহ, ও, বিয়া দিবি নাই তে নাই। কি লাগি মুড়ে বাবু? দিতে নাই? না। আল্লাহ, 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 কালিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহ, আচ্ছা, দিব, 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 দিব। কার গেছে বিয়া দিবে? আমার নাইটার। দুনিয়াত কারে সবচেয়ে বেশি মায়া করো? আমার ফুরিরে আর আমার বউরে। তোর বউ তো দুনিয়াত নাই। নাই, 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 আমার তোর মারে। ফুরি আর তোর বউরে আর তোর মার কসম লো। ওয়াদা কর। ওয়াদা। ও, আমি শপথ করতেছি। শপথ কিতা? শপথ করতেছি। আমার ফুরিরে। আমার ফুরিরে। সকাল অই জানলে। সকাল 2-4 দিন পরে। সকাল অইয়ারলে। সকাল অইয়ারলে। মনাইর গেছে। মনাইর গেছে। বিয়া দিমু। মনাইর গেছে বিয়া দিমু। আমার মার কসম, বউর কসম, আমার ফুড়ির কসম। হ্যাঁ? কলিমা তৈবা, কলিমা তৈবা। হ্যাঁ? দিমু, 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 দিমু। বিয়া দিবে? দিমু, দিমু। ও মার কসম। মার কসম। বউর কসম। বউর কসম। ফুড়ির কসম। ও ফুড়ির কসম। ফুড়ির কসম। ঠিক আছে, আচ্ছা। কার গেছে বিয়া দিবে? ও, মনাইর মাতাই। মনাইর গেছে, কার গেছে? ও, মাথায় কাপড়ে না রে, বুঝা আমার মাথায় কাপড়ে না, কলিমা তৈবা। ও, কার গেছে বিয়া দিবে? ও, মনাইর গেছে। বেইমানি করতে না? না, না, যাও, গিরে, ঘুমাই। বেইমানি করতে না? না, ঘুমাই যাও। ফুড়িরে কার গেছে বিয়া দিবে? মনাইর যাই। ঠিক আছে। আল্লাহ, আল্লাহ। ও, তুমি কার কাছে বিয়া বইতায়? হ্যাঁ? কাছে বিয়া বইতায়? কার কাছে বিয়া বইতায়? হ্যাঁ, ঠিক আছে। হ্যাঁ? চেকুরা বুয়া মনাই। এ, আল্লাহ, আল্লাহ, আমার ঘরে আইয়া গে। জাগাত মারি ফালাই। না রে, ওয়াদা কিতা করছো? হ্যাঁ? ওয়াদা কিতা করছো? আমার কথা বলে দিছি। কার কাছে বিয়া দিতায়? মনাই।